셀프 피부 이식 이렇게 하세요. 일주일에 하루 날 잡아 클렌징으로 얼굴 피부 리셋하시고 전국 명품 피부 관리 샵에서 하는 세면시트를 얼굴에 붙이고 15분 후 어프 세안을 3회 정도 해주세요. 비포장 도로처럼 거칠고 손상된 피부 상태가 완벽하게 해결되었다는 것을 헹굴 때 손 느낌으로 알 수 있어요. 피부 시멘트, 이른바 피부 도로 공사로 젊은 피부를 가지세요. 세면 시트 후에는 세면잘 2스푼 꼭 발라주세요. 처음 사용하시는 분들은 반드시 코칭 받으세요. 피지, 과도한 기름기, 블랙헤드, 각질 등을 천천히 흡착하는 피부 표면 디톡싱 컨디션 회복 팩입니다. 색소 피부, 트러블 피부, 노화 피부, 항산화, 항균, 피지 제거, 미백, 보습, 진정, 모공 확장 피부, 산화 피부, 피부 개선 효과 탁월해요.